హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మీ వీకే వేదిక. నేను బాగున్నానండి, మీరు కూడా బాగున్నారని నేను అనుకుంటున్నా. నిన్న నైట్ మా ఏరియాలో చాలా వర్షం పడిందండి. ఈరోజు మార్నింగే పైకి వెళ్ళి చూసాను నీళ్ళు ఉన్నాయా లేకపోతే వెళ్ళిపోయినాయా అని. మొన్న చూపించాను కదండి వీడియో, అలాగే వాటర్ మళ్ళీ స్టక్ అయిపోయి ఉన్నాయండి. ఇదిగోండి నేను పేపర్తో పడవ చేశానండి. చిన్నప్పుడు ఇలా పేపర్తో పడవ వేసుకునే వాళ్ళం కదండి. అలా పేపర్తో పడవ చేసి వేసానండి వాటర్లో. చూడండి ఎలా తిరుగుతుందో. ఇదిగోండి నీళ్ళు చూడండి ఎలా స్టక్ అయిపోయినాయో. ఆ జాలి పైన ఈ మొక్కల మట్టిని ఆకులు అండి అలా అడ్డుపడిపోయి స్టక్ అయిపోయినాయి. ఆ జాలి తీసేస్తే చూడండి కిందకి ఎలా వచ్చేస్తున్నాయి నీళ్ళు. చాలా ఫోర్స్గా వస్తున్నాయి. ఇదిగోండి ఈ పడవ చూడండి ఎంత దగ్గరికి వచ్చేసిందో. ఇంకా ఇన్ని నీళ్ళు ఉన్నాయండి. ఇవన్నీ వర్షపు నీళ్ళేనండి. ఎప్పుడు అయినా ఎక్కువ ఇలా స్టక్ అయిపోతుంది మధ్యన. చూడాలండి ఏం చేయాలో. చూడండి ఎంత చిన్నదైపోయింది పడవ, ఒళ్ళో పడిపోతుంది. ఇదిగోండి ఇక్కడ నుంచి ఇంకా బయటకు వచ్చేస్తుంది. ఆ పైప్ ద్వారా లోపల నుంచి ఇంత ఫోర్స్గా వస్తుంది కదండి. ఈ పడవ కూడా పేపరే కదండి, ఇలా బయటకు వచ్చేస్తుంది. ఇక నీళ్ళు కూడా తగ్గిపోయినాయి ఇప్పుడు. ఆ జాలి తీసేస్తుంటే బాగానే ఉందండి. ఆ జాలి ఉంటే అక్కడ మట్టి ఆకులు అవన్నీ అడ్డుపడిపోతున్నాయి. ఇదిగోండి చూడండి ఎంత తగ్గిందో. ఇదిగోండి మా ఇంట్లో ఉన్న మొక్కలండి ఇవి. ఆకుకూర మొక్కలు కూడా ఉన్నాయండి, తులసి మొక్కలు ఉన్నాయి. ఇగోండి స్టాండ్. ఇక్కడ మొక్కలకి కుండీలో నీళ్ళు వేస్తుంటే ఆ నీళ్ళ నుంచి కిందకి మట్టి పడిపోతుంది. ఏదో చెయ్యాలండి. ఇవండి మా ఇంట్లో ఉన్నాయి మొక్కలు. ఇదిగోండి చూడండి ఎంత క్లీన్ అయిపోయిందో. నీళ్ళన్నీ వెళ్ళిపోయినాయి. ఇదిగోండి ఇది బయట అండి. అక్కడ వీళ్ళు టెన్నిస్ అయ్యి ఆడుకుంటూ ఉంటారు. అక్కడ కూడా చూడండి నీళ్ళు ఎలా స్టక్ అయిపోయినాయో. ఇక్కడ వర్షం వస్తే కొద్ది కష్టమేనండి. వర్షం వస్తే మా దగ్గర ఎలా ఉంటుందో మీకు చూపిందామని వీడియో చేశానండి. ఇంతేనండి ఈరోజుకి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, నన్ను ఎంకరేజ్ చేయండి. ఇంకా మంచి మంచి వీడియోతో మీ ముందు